โถ น้องธิดาลาวสุดปัง ขนาดยังบ่ทันได้ขึ้นเวทีของอลังการโชว์เทื่อ ก็มีคนจ้างเนาะ พร้อมกับเอาน้องธิดาลาวมาขึ้นกับวงอลังการโชว์อีกสองงาน ท่านผู้ชม FC แฟนคลับ งานนี้ลุงใหญ่อลังการโชว์เป็นผู้การันตีและออกมาสัมภาษณ์น้องธิดาลาวกับมือตนเอง ทักทายสบายดี FC แฟนคลับก่อนนอนทุกๆท่านกันแล้วกัน ท่านผู้ชม FC แฟนคลับน้องธิดาลาว บ่ว่าจะเป็นคนไทย บ่ว่าจะเป็นพี่น้องทางฝั่งลาว FC ของเจเบาลาวทั้งสองฝั่งของ เฮามาพบมาพ้อกันในคลิปนี้ มันมีข้อมูลข่าวสารเล็ดลอดออกมาจากผู้จัดการใหญ่แห่งวงอลังการโชว์ นั่นก็คือลุงใหญ่ของเอื้อยอ๊ะอายนั่นเอง มื้อนี้เป็นมื้อที่สำคัญหลายที่น้องธิดาลาวได้ถูกเชิญให้ไปเล่นคอนเสิร์ต เปิดฤดูกาลปีแรกของวงอลังการโชว์ หรือว่าวงเสียงวิหคสองนั่นเอง หลายคนก็ตั้งตารอคอย อดบ่ได้อยากจะเห็นน้องยืนอยู่บนเวทีใหญ่เป็นครั้งแรก กระแสมาต่อเนื่องเนาะท่านผู้ชม บ่ว่าจะเป็นการไปหาอุ๋งอิ๋ง หาอ๊ะอายเนาะ บ่ว่าจะเป็นการไปแก้บะแก้บนอยู่ที่ศาลแม่ฮันนี่ กลายเป็นกระแสโด่งดังมาเนืองนินเนืองติด แล้วก็บ่คิดบ่ฝันว่าอลังการโชว์เนาะ จะจ้างน้องต่ออีกสองงานเนาะ การที่จ้างงานต่อนี่บ่แม่นว่าอลังการโชว์เป็นผู้จ้าง มันเป็นเจ้าภาพเจ้าการเจ้างาน เห็นความน่าฮัก เห็นความโด่งดังของน้องธิดาลาวเนาะ และฮู้ข่าวว่าน้องจะได้มาขึ้นคอนเสิร์ตเปิดฤดูกาลให้กับอลังการโชว์ แล้วเจ้าภาพเจ้าการเจ้างานนี่นะ เขามีเป้าหมายอยากจ้างอลังการโชว์อยู่แล้วสองคิวงาน แต่เขาเจ้าระบุมาเลยเนาะ เจ้าภาพเจ้าการเจ้างานระบุมายังลุงใหญ่ผู้บริหารอลังการโชว์ว่า ข้อยจ้างวงอลังการโชว์ แต่เจ้าต้องเอาน้องธิดาลาวขึ้นมาฮับเชิญในงานของข้อยนำ มันเป็นเรื่องมหัศจรรย์อีหลี ทั้งๆที่ฝีไม้ลายมือของน้องธิดาลาวยังบ่ทันยืนอยู่บนเวทีใหญ่ของอลังการโชว์เทื่อ แต่ว่าบ่หมายความว่าน้องธิดาลาวบ่มีความรู้ความสามารถ ผลงานของน้องธิดาลาวมันกะถูกเผยแพร่ออกไปแล้ว ถึงว่าน้องบ่เคยยืนอยู่บนเวทีใหญ่ แต่ระดับเวทีของหมอลำซิ่ง น้องกะไปฮับงานหลายคิวงานแล้ว บ่าวภูศรีวิไล ซึ่งเป็นพ่อบุญธรรมพาไปฮับงานหลายครั้งแล้วแหละ อยู่ทางเมืองไทย แต่ว่าวาดทรงองค์เอวอยู่บนเวทีหมอลำระดับต้นๆของเมืองไทย นี่เป็นค่ำคืนแรก แต่เจ้าภาพเจ้าการเจ้างานเขามั่นอกมั่นใจว่าน้องธิดาลาวจะบ่เฮ็ดให้งานของเขาพังแน่นอน เขาก็เลยสั่งด่วนมายังทางผู้จัดการใหญ่ จ้างอลังการโชว์สองงาน ทั้งสองงานเอาน้องธิดาลาวไปร่วมขึ้นคอนเสิร์ต ไปแสดงนำ โอ้โห เบิ่งแหม ตอนนี้นบตะเงาะตะเงาะอยู่นี่ เอ้า รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้ซะไป แล้วจึงมาพ้อกันในช่วงต่อไป ค่ะ วันนี้น้องธิดาลาวมาถึงแล้ว เวทีหมอลำอลังการโชว์ ดีใจไหมคะวันนี้ ดีใจค่ะ อยากมาบ่อยๆไหม อยากมาบ่อยๆอยู่ค่ะ อยากมาบ่อยๆต้องขายงานช่วยลุงใหญ่นะลูก ขอบคุณท่าน ส.ส. เสียงนะครับ ว่าจ้างหมอลำอลังการโชว์พร้อมน้องธิดาลาวไปงานสมโภชศาลหลักเมือง อำเภอน้ำขุ่นกับอำเภอสำโรง จังหวัดอุบลราชธานี สองงานนะครับ น้องธิดาลาวจะได้มาขึ้นเวทีหมอลำอลังการโชว์อีก ดีใจบ่ลูก ดีใจค่ะ ขอกำลังใจแม่ๆหน่อยครับ ขอกำลังใจจากพ่อๆแม่ๆหน่อยนะคะ และทุกคนฮู้บ่ ขณะนี้น่ะ คือทั้งน้องไอซ์จากศรีสะเกษ และกะทั้งน้องปรารถนาจากแขวงคำม่วน จากแขวงคำม่วน ก็ได้ขึ้นคอนเสิร์ตเป็นที่เรียบร้อยแล้วท่านผู้ชม แต่ว่าเฮายังบ่ทันเห็นน้องธิดาลาว เฮายังบ่เห็นน้องอ๊ะอาย สองเอื้อยน้องของเขานี่ มันจะมีอีหยังมาเซอร์ไพรส์พวกเฮาหรือบ่เนาะ สองคนนี้มาเจอกันครั้งนี้ มันบ่ได้ฮับเชิญอยู่ทางเสียงวิหค ซึ่งน้องอ๊ะอายสังกัดอยู่เสียงวิหค คันถ้าไปทางเสียงวิหค อาจจะมีอีหยังเซอร์ไพรส์ ฮ้องเพลงนำกันบ่ ปะทะกันบ่ ฟีเจอริ่งนำกันบ่ เนาะ มันอาจจะเกิดขึ้นจากเสียงวิหก แต่อันนี้คือวงอลังการโชว์ น้องอาอายก็ถืกฮับเชิญมาขึ้นอลังการโชว์ ถึงว่าเป็นบอสน้อยได้ แต่ว่าน้องบ่ได้สังกัดอยู่อลังการโชว์ ถืกฮับเชิญมาเช่นเดียวกัน และน้องธิดาลาวก็ถืกฮับเชิญมาเช่นเดียวกัน โอกาสที่จะฟีเจอริ่งและขึ้นร่วมกัน มันก็มีโอกาสบ่ น่าจะมีโอกาสอยู่นะ ไอซ์ขึ้นกับปรารถนา น้องธิดาลาวอาจจะขึ้นพร้อมกับอาอาย และหว่างกี้นี่แสดงจบไปแล้ว มีเด็กน้อยสองคน ศิลปินน้อยสองคนเนาะ ก็ขึ้นร่วมกันเป็นคู่เป็นคู่ไป ท่านผู้ชม FC แฟนคลับ ในขณะที่เจบ่าวลาวกำลังเลื่อนๆ เบิ่ง ยามใดเนาะธิดาลาวจะออก ยามใดธิดาลาวจะออก เลื่อนผ่านไปเห็นเพจของลุงใหญ่ มาถ่ายคลิปสั้นๆ 40 กว่าวินาที 40 กว่านาที เจบ่าวลาวก็เลยเข้าไปเบิ่ง โอ้ย ดีใจบ่หลาน ว่าซั่น จะได้มาขึ้นฮับเชิญในวงอลังการโชว์ใหม่ ตั้งว่าสองงานพุ้นได้หลาน ว่าซั่นเด้ ฟังตามคลิปนะ สองงานได้หลาน เจ้าภาพเจ้าการเจ้างาน เขาเจ้าจ้างอลังการโชว์ แล้วก็ระบุว่าให้เอาหลานธิดาลาวมาขึ้นคอนเสิร์ตร่วมนำกันอีกใหม่ ทั้งสองงาน ว่าซั่นเด้ โอ้ย น้องธิดาลาว ดีอกดีใจ ท่านผู้ชมเนาะ บ่ยิ้มบ่หุบเลย โนบตะเงาะตะเงาะอยู่ โอ้ย เบิ่งแหม เป็นตาฮักเป็นตาแพง น้องเป็นคนบ่ย้านคน น้องเป็นคนที่กล้าแสดงออก บ่อาย บ่อาย เห็นบ่ ปกตินี่ระดับคือเฮานี่ไป บ่เคยลึ้งเคยกัน มาทันอยู่หน้ากล้องอายเด้ อันนี้หัวใส่ลุงใหญ่เลยเฮ้ย หัวใส่ลุงใหญ่คือชินคือเคย คือลึ้งคือเคยกันมาหลายฟ้าหลายปี เบิ่งแหม แต่มันแปลกบ่ มื้อที่ไปแก้บนอยู่ที่ศาลบ้านเกิดแม่ฮันนี่ เจบ่าวลาวก็ว่าแล้ว มันบ่แม่นโตน้องธิดาลาว ปกติน้องธิดาลาวเป็นคนร่าเริง บ่อายฟ้าอายดิน บ่ย้านฟ้าย้านดิน แต่มื้อนั้นกลับกลายเป็นแนวนั้น เฮ้ย ดีใจนำท่านผู้ชมเอ้ย ดีใจ ดีใจอีหลี บ่ฮู้หมดคำสิเว้า คันสิว่าล่ะ หมดคำสิเว้า เนาะ มันบ่ดัง สิให้ไปไสบาดนี้ คันเป็นแนวนี้น่ะ ตอนนี้ไปอลังการโชว์ อาจจะจองตัวยาวเลยเด้ คิวยาวเลยเด้ อลังการโชว์กับเสียงวิหก โดยเฉพาะคืออลังการโชว์นี่เป็นวงน้องใหม่ ต้องซอกเฟ้นหาคนที่มีกระแสในช่วงนี้ คนที่เป็นกระแส ต้องได้ดึงมาเพื่อสร้างให้วงตนเองให้มีกระแสขึ้น และเจ้าภาพเจ้าการเจ้างานก็จะสนใจ พากันแล่นเข้ามาใช้บริการนั่นเอง ท่านผู้ชมเนาะ เอ้า ท่านผู้ชมเอ้ย ยินดีนำก็แล้วกัน บ่ว่าจะเป็นเสียงวิหก บ่ว่าจะอลังการโชว์ และอีกอันหนึ่ง อีกวงหนึ่งวงหยังเกาะ ระเบียบบ่ วงหยังท่านผู้ชม ก็จ้างเช่นเดียวกันนะ วงใด คันจำบ่ผิดนะ ปัจจุบันนี้คือว่างานนี่ไหลเข้ามาเทมา เฮามารอท่าเบิ่งคลิปต่อไปว่าน้องธิดาลาวขึ้น ยืนอยู่บนเวทีหมอลำวงใหญ่ครั้งแรก จะแสดงลีลาท่าทางน้ำเสียงออกมาเป็นจั่งใด จะมีแม่ๆ แล่นเข้ามาจับมือถือแขนและให้ทิปหน้าเวทีหรือบ่ ให้ติดตามตอนต่อไป ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น ให้ส่งข่าวมาใต้คอมเมนต์ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี